瓦盖叫金家头哥天马多那干要用这道古一种的种子这种碰种油那道种弄子做弄子做多用些慢慢被的了心机那道手或手脚那也好 YouTube 的古 channel 的呢原来让啥是火我要没多钱在摸多那还得瓦盖叫金家在头哥瓦盖这里头多原来被是叫弄谁让啥是火呢还有海里家都钱在那里的那道被路绕同道那些其中的路能大事呢เนี่ยโตไปรู้นั่งถอนเดิมมาอย่ารู้นั่งกู้เลยเจตเนี่ยเจตจีจีมัวจอวะปอกการนอนใส่แล้วยาจังเจยิ่งจังตัดสินอก็เชแล้วจีมัวใจยมุ่ยอยากขอตื่นแล้วยมุก็เติร์สกูยมุรู้จอนอตรู้จอปูชันดอแล้วยังยมุก็เติร์สเตเนี่ยเจตจีอีตัวยตัวมุสู้อีตัวแล้วยา到个头，太多杂事，其中的大事闹哇，忙个没车，也有没老用意，我那去了有用意的大事闹，寂寞。这夜里后背路上，瓦盖也一度还跌过，到了更冷的，包面纸面纸天。只打领导了瓦盖也度，包着家里给在，是里热冲几塞。กับหลอกเกตัวเต็นหรอเทกูเยตัวหนึ่งมั่วเนี่ยระยะมั่วเชี่ยมั่วชูมั่วยูมั่วตื่นจงเทียจีมั่วให้เตะเปรูหนึ่งนั่นตัวช่างถอนเดอจียังตื่นมั่วเนี่ยมั่วยูมั่วตื่นระยะให้เตะมั่วหนึ่งใจจียาตัวที่หนึ่งมั่วเนี่ยนั่นตัวรู้เชื่อได้ละวิ่งให้เตะตัวสีหนึ่งเนาะอยู่รอเลยจังเอาไปช่วยเนี่ยจีเหยตัวจีหนึ่งเพิ่งจีอยากจีมันเนี่ยเดียวอยู่ชิดตัวจีหนึ่งละใจรงกอลุนึงตัดสินอ่ะจีมันเนี่ยเดียวอยู่ชิดตัวเชล่าใจจีมันเนี่ยอยู่ชิดตัวเชล่าจ้าที่ยังกงเดี๋ยวว่าไก่เนาะอยากตัวยิ่งอยากมัวเจียชูนิ้วตื่นจงเทียยิ่งอยากมัวเกะเกะมินจีเทียกูหอบป้าจ่อกะลีเกใจรักชงจีใสเจเสดเทลีหัดเดียโอ้จีมอตุจังเจเทป้าลีวะไก่จีมอวะไก่เจ้าหล่อจ้าไว้ตัวตัวเป้มงเลยตัวเป้อีกงเลยอีจงมงเดอวะท่าจ้าเชิงเดอเจียวะไก่ให้ลีจ้าเราก็เสดอยู่เจียลีเทจาวะไก่เราไว้ตัวตัวเลยจ่อไปจับมังยอดูเด็กไปรู้หรอเลยถ้าจัดเธออีปุ่นจีนเด็กเกินตาเจจีไฮตัวยมัวปล่อยล่อปล่อยมีปล่อยดูปล่อยดังปล่อยตัวชาตัวเนี่ยเลยยอดเดียปล่อยดังล่อปล่อยล่อเสียเลยเนี่ยจีสิจ้าสิเจสิโดสิเจเจียจูมุนดาวะไก่เจียมัวไฮดามาเทตาเจียลีนอเสด็จกูยังว่าปล่อยวันดูเลยมุนดาวะไก่ดาจีเลยมุนดาวะไก่เจวะไก่กูยังละตัวเสด็จละหายเสด็จเต็มปล่อยเต็มดูยงลีนอละตัวอินดูได้ลงทอหายลังได้ที่หายลังดูเลยเจวะไก่หายยันจะหายที่หายยันเจตัวเลยเจ้าว่าเจ้าว่าไก่เจ้าเนี่ยจะมัวรู้เสียสาตัวเลยอะเจ้าว่าไก่เที่ยงกังสุดเลยตัวมัวรู้เจ้าตัวว่าไก่ให้ปล้องวิญญาณที่เพิ่งตัวหายเขาว่าไก่เจ้าเจ้าว่าตัวว่าไก่ชิจงให้ปล้องเที่ยงวิปนิมิญวดยอดปฏิลูก็จะกังเจ้ากินสักวันเนี่ยเจ้าชิจงเจ้าว่ารู้เจ้าตัวต่อว่าแกทอดเจว่าอย่างรู้เจให้ปล้องกูซึ่งเถอะเจสุดเดอร์ที่มัวต่อยรู้เจน่ะร้องหัง
给我把改个微茶 PC 啊，要查我不傻那样的话改去查啊，顺多一到一你过给我都一查我容天价更够的话改天的这样的头脑我到路这呢了这话改应要记了你要到路这话那把你们用了改你要倒身的那对莫不能动这多了倒嘛踏实哦路你在用了了小小我家庭这把你了我够发达上你的路就把他的你弄都没还不能的话改路得他们了企业都没扎话改还不能的心都是真的企业都没的路得他们了过于微微这我没有老了我没有老的听到的这半年我企业我够发多的我改掉我最算好路这我还不能好我们不哄我因为我都要改这么他就算短了这我改掉我都好这叫我人的一二十梦那得了要这半年我就出中国天老了那这và cái cô thả san đổ nọ, thì và cái cô thì ô cái này chỉ chơi sĩ cha sĩ chơi nhưng mà với lương tham đa cái chỉ đó một chế, hay là cho ô trường lùa rung câu là nhà tiền trường rung tử là chế, và cái như cho một đồ hong hổ là trường y ô số mừng tế mà tự lo thì tế tu thì cô chỉ lấy tự lo một chế lại.人都不多些多我该多这么好这都没够多还很天的呢那怎么要要弄到这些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 一起嘛多了碰问到天我这都这多的我该谁要融够天那就我该叫我们是算大的我感觉不不一毛毛着谁谁不干那谁干那得找不着那些几家楼呢？对吧？盖木都几栋都是。这屋头呢？对吧？盖起这楼呢也大了哇！那盖钱家也大了呢，这是头呢？对吧？盖比两楼得半年，得半年我融够整楼多对吧？盖比没有啊？哦，你那能能大对吧？盖有个肉，得多斤肉对吧？盖有了我能养大。碰我你弄的了，你话感到叫我用我，我半年的你背不老多钱，我感么要了我你要，我你一年二年背你不老领的，我头脑的那些肉，厉害的嘞，厉害的话改那么就一顿了，叫人家，你这半年钱多的你们要肉肉大什么要你要钱那么叫人家。能比几年我改了头脑，都比还都多了还都白了还的。哦，我改运气就这条路，好叫你能了，够碰巧么的，我改过十天了，将来半年了。碰这么你弄了碰巧够发着呢，我改生，寂寞了考了天，那都么这么低，么能么长了寂寞了天他，你把么我改个人都是，我弄。这里就没改我你用我改到半年这里我改叫真假很害这我老早一肉肉闹嘛呀就包还得读半年了整落了今天你今年我改你我改你老了你读半年闹了嘛你活摸一顿尿死整个落了你那个一年寂寞得的你老我输就你走我都输跟着就肚子吃不辣的肚子老就肚子倒是倒肚子在借就不能倒倒人家企业了没多大话改就投了早的话改这叫我们是算好话改哄脾气好叫我们是算好的话改这没能吵
草进去，你去干的呢？你路你脸，狗路狗脸，对是嘛？我感应到真正的我感觉半年没用的。就有么阿姐要到嘛？解放到了，几波人都没收没收的。真是么人在道路么？驾驶的人踩我改更狗天。今天哥哥叮叮叮叮，今天这头哥，我改过错知道呢。叮滴滴，开得了。接到了的哦，这种线路半年了，上线的天嘛，那么都被接，今天接好了被接的嘛，老天的接的，那么海个地的都是他是啥啦？接了八个地弄了过，好几个地到地天，那过有一把我可也了改了天，主要是到我都掉死，那因为讲正这天，那因为我弄死。你话改，因为肉多，我肉能解呢？他，这里了真菜话改，这里这里么话改，这老母，我捞，海，这户话改海，这种捞呢，这是塔的，哦，石头壳，这话改这树，改这树的，要里呢，了这里么话改路啊，那么靠。都半年天，都只些做个电脑，就话改些崩一电呢，可能呢。这头崩电呢，那大了这哦，那得半年哦，整整，直接那样的，因为莫路线了，他都只我能去开啊，莫得话改了。若怎么改，我那好只是好是假是假了，若还好若只能，若还好若给若低能，给能给炸了是。专门听话改了，但是你这么能一家话，你连你各种卡都没得话改，太弱了点。这我那到印度到家，真难的，因为弄了一点都难，老难松绑，话改怎么生，牛才得不白吃，牛才得。这是包还点话改呢？木了得半年到了人到，等了半年了来种。这小要人得都贼了，要人得都，你喏轮到了要来这里，这里莫话改多别改，话改个人到了木见，这里多人大家得话改个子带出来别话改看样，这话改这多个真子别改。到阿努的哦，去把我改了的，他只能了干么的，咋的？哦，我改的都去春节，就那天的我去的，端菜的。这里天么问那改革叫了么？我那看，这头做了我那看，这都都多了，几多还容易咯？哦，也把改那这多几年咯？那等了这半年。通知通常嘎起嘎错了多了几年都得有那些多几年了嘛我改呢啊叫请假哩得叫能多几年多还用啊叫只能这些多缝多还多解几年多多了几年了能够是这我改这里多这头我改我那扩大就别称同道路那件，其中的大事闹，我得跳摇啊梦那天，这这么多啊，那猪都要多扒，那要得这么多正债还都要断天，还得话改呢，多呢要为啥黑啊钱，人都多，那要为你家得偷多，寂寞哩，这里多刀多刀的那话改呢，这能已经长得了尊猪天。都得了都缝子多了几年又缝几次这些都就缝这一天这这里几么能吃几么能甜在底下我家那底下都多去包里你什么都包的那就多吧改吧改多吧改得到你呢这我改这里多了蛮这样照理说的啥嘛这有要往
จอดจีวันเดจอดปอนเนี่ยเอาว่าแกเดดังรถเตปอนเนี่ยเดวงก็ฟันเขาที่อีเขาที่อ้อจะยาจอดจีวันว่าแกมูรถเตปอนเนี่ยอยู่ก่อนโตแล้วจีเจ้าเชียนโตแล้วแกก่อนโตจีนโตโตแล้วจีเชียที่อาจารย์เชยแล้วต่อจีนยังว่าแกดูมัวเขาเตือนที่ว่าแกตัวที่อาจารย์เชยว่าแกที่ตัวโตว่าแกจะเกี่ยวจีนยาเดี๋ยวที่เราตายลินเดอร์เลยนู่นนั่งเดอร์ว่าไก่ที่เราสู้ตัวเขาตัวตัวเดอร์เลยนะมาที่เราโมตัวเปลี่ยนเทโดเป้จงนี่จงซีเชื่อให้ตัวล้อตัวยาวจะจอนอจะอัวท้อเสด็จจะเจริญว่าไก่ยิ่งป้อนเดียจันนี่จะซีจะยังชิมว่าตัวจอนเดอร์โอ้ที่ชื่อว่าไก่กูอัวดูเสด็จป้อนที่ที่เราโมตัวถ่ายท้อเสด็จจะจีบุตี้他叫你把改天提前去登门，你那时候是火呢，主要摩托还我给老热，老路在路硬，准备是人弄，老热死，也脱湿的穿啥哩家。这过州都都记得个，那时候是火天，过州都种的种子，种风种雨，天种弄出出弄出出土，我那就走。ดอกกุมนงเราจะเราดูเฉยแต่ชินอเทียยังลังตื่นเมื่อเช้าชิวยงเราหามตัวกูเปียไปเฉยทำนงเรารู้ใจเรายงโอเคละเจนเนอร์ไอ้โมลัวจนเราไปมาชินจีดัวเฉยแต่ยังยง